係講去到海脣，輒輒會看著有兜人拿扁扁个石頭疊一個塔恁仔高。毋過講到疊石頭，桃園中壢都有一個社區發展協會理事長當強哦。佢用理學平衡个方式，創造出一個又一個分人想毋著个疊石頭作品。還輒輒會帶等社區个寶貝共下去。寶貝搞到歡喜以外，乜使得停動一下手同腦。來看記者林秋玲、龔仲明个報導。 哦，剛才差一點點。 摎石牯一隻一隻疊摃上，係無扶好，就會歸下跌下來。 從底下到頂背吼，因為佢个接觸點，佢整個造型有沒有吼，讓人家感覺到不可思議啦。 你把它建築在斜坡上面欸。 你看，你看，𠊎恁仔疊好，哦，那種成就感哦，無法形容了。 你的表情就是形容啊。 哎呀。 啊，用斜斜你也疊得上。 哎呀，一隻一隻个石牯有無吼？歪來歪去，歪來歪去有無吼？這個呈現的那種美感吼，力與美就是這樣。嗯。啊，它的接觸點有沒有吼？它毋係講在該點吼，它的重心是在這個石頭的上面。啊，佢又毋係貼在該對中央。 石牯對大部分个人來講極普通，毋過這兜石牯係在彭添燦个手項，隨變做一件一件，分人想都想毋著个藝術品。 那老師，你在拿石頭的時候有什麼想法？看到了就知道是適合，還是知道它不適合，想盡辦法找到讓它適合的位置？ 每顆石頭都有它應該站的地方。在我眼裡啊，佢尖尖个石牯摎尖尖个石牯做得企恁核，表示𠊎人个心裡背無雜念，麼个都無去想佢。事實上已經看到這隻作品个出現，就代表無麼个無可能个。看自家愛完成你想愛完成个目標無？你个心裡有个目標，你努力去做，一定會成功个。 61歲个彭添燦，搞石牯搞了20年。頭下嘛，就係在花蓮看著有人搞，餳著佢，佢有興趣也開始搞，就恁樣緊搞、緊試、緊突破。 我給這些的評分，我來還是說8分而已啦，還不到10分啦。因為往往吼，給自己滿分就沒有動力了。摎石牯當作係𠊎朋友啦，就係𠊎朋友啦。啊，𠊎對石牯吼當尊敬啦，因為一般人會講，你像人講个，這石牯愛做麼？無麼好啊。但是對𠊎來講，逐隻石牯就有佢个分量。 一般人疊石牯，大概都會尋圓个、平个。毋過彭添燦認為，石牯生來遮奇怪，正做得表現出作品个靚。 因為佢係圓嘛，圓摎圓嘛，就像你講个，雞卵疊雞卵，你雞卵下疊，佢就圓个，佢會分人感覺个講，無像這凹凹凸凸吼，這恁有，按怎曲線美，這石頭的造景，哦，它石頭的紋路，哦，這各方面，你看這就該紋路該兜吼。 完成一件作品，愛耐心摎專心，正定定仔尋得出創新。 你這石牯一定係會橫左片、橫正片、橫，佢四方佢全會橫，但是你仰般同這四方个這個中心點啊，慢慢仔收到最尾，出該一點，做毋得有一滴滴个，人講个按怎，這科學界講零點幾、0.00幾个那種阿蘇比。 毋過這個理論用在疊石橋還會通係。 一個人完成是有一點困難的，專注啊。 疊橋咯。哦。恁多隻。 這就係一支手去托死。其實， 崁橋係兩隻腳，兩隻腳佢有兩個支撐點。你像這眼前這吼，它一個支撐點，你積木來講吼，四角四角四角疊啊上吼，哦，該做得啦。你這就係無一隻佢就共樣个，所以這就係一隻挑戰，對𠊎自家个挑戰恁呢啦。 在恁硬个石牯之間，建立當難想像个奇妙平衡，看到人緊哇哦！彭添燦緊挑戰自家，也享受當中个趣味。 其實很多人說無聊無聊，其實這個世間哦，每個人的時間都是一樣的。我24小時，每個人都是24小時。其實他沒有拿捏到一點，他還沒有真正抓到他的內心世界想要的是什麼。他不知道，你80歲有80歲的夢想，90歲有90歲的夢想。其實每一個人不要放棄自己能夠完成的事。 彭添燦係得過兩擺鹿港杯疊石牯比賽冠軍，因為傷強咧，已經分人禁賽。毋過，主辦單位都會邀請佢到現場做示範表演。別儕都擇平个石牯來疊，其實係無論拿到麼个石牯，就有法度做得疊上去。 最主要吼，心愛定，心愛定啊吼，就像唱歌的人，在萬眾之上，他一樣不會走音。我們在萬眾之上哈，我們還是一樣可以立足。這個是一個心境，一個也是算一個禪。 彭添燦講起來當簡單，毋過這禪係毋係儕儕都曉得个。 其實這個接觸點哈，它不容易找啦，因為它底下有好幾個，當它平衡的時候，到上面的時候，它是不規則的石頭，挑戰性才大。因為它的美才會呈現出來。 彭添燦行到哪就疊石牯到哪，毋單淨恁樣，佢還同鄰社區个人共下搞石牯，共下停動起來。 初學个人啊吼，就講，哎，𠊎這恁呢當簡單啊，恁落去吼，哎，吼，恁落去吼，當驚嘛，係無？當驚嘛，係無？𠊎就緊放啊，所以就好了啊，係無？啊，如果你恁呢，𠊎疊毋過上，𠊎就這個疊啊。你這邊个吼，你做得疊疊，吼，二三十隻做得無毋著啊。但是，因為搞石牯最起碼愛了解點當重要，驚接觸个點，你講點隻幼抑細，你會感覺講，實在無簡單。 疊石牯毋單淨係一項藝術，還加係一種身心靈个訓練。 如果要高有沒有吼？我剛才說的第一個都不穩了吼，那你要上去更不穩，所以我們用第一個一定要給它穩，先給它穩，有沒有？你要看哦，你要手去摸，你要去知道它的著力點，有沒有？啊，你那個，哎喲，倒哪邊，你就推過來嘛，有沒有？它會倒左邊，你就推往右邊；它會倒右邊，你就推往左邊，有沒有？啊，前後也是一樣，看它是搖哪邊。你看， 哎喲，真緊啊！我怎麼那麼厲害？ 哎，我看了。 我怎麼那麼厲害？ 所以我說三顆、四顆、五顆，看你怎麼樣把它給弄上去。 先生講的要找到那個。啊，算了，我還是當攝影。 一個突破點。當我們這樣子的時候，它裡面，它底下是一點而已啊，但是我要上大的嘞，對不對？對不對？這個就是，其實它的難處就在底下那一個。 毋過神奇个係，愛疊過上，上下並毋係一隻續等一隻疊，係三四隻石牯共下疊，共下做重心。 這下係一隻一隻石牯去捉這重心，這下你這下係三四隻石牯共下去尋這重心。 對。 嘿嘿嘿。 該三四隻佢愛繞繞繞，你也尋會著這重心。 係啊，尋會著啊。也就講吼，你底下个時節吼，底下你愛知講，你左邊右邊佢往哪邊，你這石牯啊，頭一隻个往哪邊，所以講你愛先捉好來，捉好个時節頂背就嘛吼，一隻層呢。其實，你來搞石牯个，該你像𠊎該片該物件啊，賰个在哪，賰个在這頂背。像𠊎等老時代个賰个儀具，古个恁呢儀器，一隻一隻拖个，乜一隻鐵个，在該位吊等有無吼？賰个重心啊，這就共樣。你像𠊎等拿忒了吼，拿忒佢就橫咯，𠊎等拿就橫咯，這就加賰个。 摎理學、繽紛摎山完美結合，創造出一個又一個作品。 啊，這像這旁邊這吼，這種應該講黃山啊，這兜，因為佢个山个該菱形啊、菱線啊吼，𠊎个在這位頂背吼，徛一隻，佢个一隻石墩啊吼，啊，𠊎頂背就放幾隻該細石牯，該人坐个地方摎該中央个桌个啦吼，分這兜好談天說地啦。 詳細觀察，尋出放上去个點，對正學个人來講，實在無恁怪。 講𠊎責任無分佢走，𠊎正去尋該隻點做得無？ 你走就放咧，這個講得。 好奇啊，為什麼我看起來細細一隻石頭，它頂了一個大石頭啊，還有要怎麼去做它的平衡感？我覺得透過𠊎這兜從來毋識接觸，沒辦法想像。原來同𠊎理事長恁樣做，像當簡單啊，就會好奇啊。 對啊，它很重欸。你還叫我移，這顆我就拿不動，你還叫我動，你看， 所以 你看，你要知道哦，沒有啦， 因為 不夠力還是不能動。 這個為什麼是運動？我剛才解釋了，因為它每顆石頭它都有它的重量。當你拿到這個石頭這邊，在那邊的時候， 對，這就太重啊， 你一定要肌肉一定要有力去撐著它，你知道？ 我無啦，你看，我無，它真的很重。 所以不一定要大中小這樣上去。 點，還有有个石頭忒大，像頭先該隻石頭忒大，𠊎拿毋起來啊。係啊，𠊎搞較細隻个做得，有下比頭擺也會著，尋該點，該點上下該點吼，尋到來吼，要慢慢放。 沒有平衡點就疊不上。他有教我們的理事長，有教我們的技術，說下面要有平衡，不然你疊不上。 這麼輕，上面又加大力啊，你看不簡單啊！你看這個這麼久又不會倒，真的是很神聖的。 彭理事長耐心解釋，大家多多个做到要領，石牯个大細、樣仔摎接觸面，都係成功个關鍵。 搞石牯个人啊吼，就恁呢快樂到這位。其實最快樂就係該賰了一滴滴个時間，那個，如果吼，那容易貼皮个時間哦，那你該嘛腎上腺該激素會上升。 見擺彭理事長在貼石牯个時節，總會寫當多人頓腳來看，常透有人會話到，這兜石牯都係分人黏起來个。 我還以為這個是黏的什麼東西。 沒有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 ，沒有黏啦，沒有黏啦，這是嘛隨手玩啦。 哦，對啊，那你真厲害。 對啊，隨手玩的啦。所以你看，他就拿起來就整個倒了，有沒有？就一顆而已。對對對對，像這也是一顆而已，有沒有？就拿起來就全倒了。其實這個純粹就是技術的，一顆拿起來，有沒有？哦，這也是。 貼石牯个過程毋單淨做得訓練定性，還做得分人毋記得煩惱。在變化恁遽个世界當中，人也需要尋自家个平衡點，摎心肝頭肚个平靜。石牯有無限可能，無定著在貼石牯个世界當中，做得體會到兜麼个。